వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫ్రెండ్స్. ఈ కొండగట్టులో వర్షం చాలా విపరీతంగా పడుతుంది. మన తెలంగాణ ప్రముఖ పుణ్యక్షేత్రం కొండగట్టు. ఇది వర్షానికి కారణం మీరే చెప్పాలి ఫ్రెండ్స్. ఇది ఏంది వర్షం అసలు? చూడండి, అదే గుట్ట మీద చూడండి, కొండగట్టు గుట్ట మీద అది టవర్, బేస్మెంట్ టవర్, అది వాటర్ ట్యాంకు. కొండ మీద అంజన్న కొలువై ఉన్నాడు. ఇది గుట్ట కింద వర్షం భారీ నుండి అతి భారీ వర్షం పడుతుంది. అసలు ఇది ఎండాకాలంలో లేనే లేదు, వర్షం పడుతూనే ఉంది. మరి ఏంటిదో ఫ్రెండ్స్ మీరే చెప్పాలి. ఇక దీనికి కారణము, ఈ అకాల వర్షానికి కారణము Subscribe to my channel and also press this bell icon.